待皇后 行礼。哈哈哈哈！子良，把王儿接过众家酋长。 王子罗兰，谢过众位酋长。 王子千岁。 众家酋长，本王今日喜得贵子，此乃天降强才，使我西萨后继有人。今日召各位前来，就是要当众出示传世国宝玉佩沙漠之王。 沙漠之王。 沙漠之王啊，孩儿身，权威的标记，沙漠的皇冠，调兵遣将称王命，怎不屈驾保平安？ 大王，沙漠还有一件宝物奉献。 哦。好一只金雕！ 沙漠风暴频频，我等四季到此，全靠了小金雕引路，今将它献与小王子，愿小王子像小金雕一样，鹏程万里，翱翔蓝天。 哈哈哈哈！ 尊贵的大王，可敬的王后，大将军安达特别过府，以祝王子周岁。 快快献上。 是。来呀，过府献上。到，到，到。祝大王江山永固，代代相传。 大王江山永固，代代相传。 好。 西萨王位归我安达，抗命者杀！ 没有沙漠之王，不能号令天下。 不能号令天下。 大将军，四娘与小王子不知去向了。 啊！来呀！有。与我搜遍八方四季，凡是追随小儿，统统与我抓来，一天杀一个，一直杀到有人叫来沙漠之王的玉佩。哎，你！ 哈哈哈哈哈哈！风吹草永落不寂寞云天一样稀。安达抱一把辛苦，更盼望沙漠之王把你兵去。王子的故事年年听，同情的泪儿悄悄滴。也曾梦中变仙女，都曾王子多欢乐。也曾梦见罗兰诗，今来谁对月儿泣。也祈祷日日盼，盼父王寻见王子，得为好消息。公子，哎呀，公子，王爷回来了。 可曾找到王子？ 没有。 金雕儿，当年你将四娘和王子寄到哪里去了？哎呀，你胡了半天，我一点都看不懂。 公子，他那救出王子已是功劳不小，你竟存心责备于他。 救出王子就应该待在王子的身边，怎么只顾自己回来呢？ 他也是舍不得王爷才回来的。再说，这世道如此险恶，说不定王子他已经死了呢。 死了？ 王子没有死，王子没有死，王子没有死。 看你还敢胡说。 公子，我们回家去吧。 好吧，我们回去吧。琴声， 对，琴声， 西沙调， 西沙调。我见那弹琴之人，身上怀抱满腹忧愁，身上一腔悲愤。公子，你听。喂，喂，你竟敢傻瞪瞪地看着我家伊丽公子。 伊丽公子，四娘，竟与我想象中的伊丽公子一般模样。 是啊。这些话呀，我家公子不知道听过多少遍了，连我的耳朵啊，都听出老茧啦。 这个商洛状元，踏尽八方杂技，伊贵公子的美貌和善良，人皆称道。 所以啊，求婚之人把我们土鲁不伦草原都踏平了，连那安达老贼也曾派人前来求婚。 哦，安达。 公子与安达有仇？ 我家公子与安达有17年的血海深仇，不共戴天。 公子，你听，17年啊， 金条，金条。 莫非你，你是四娘吧？ 正是。罗兰。 罗兰见过伊丽公主。 你就是罗兰王子？ 公主，请看。 果然是罗兰王子。罗兰王子啊，可怜你有年朝不迎，年年你安慰噩梦平，常常岁月怎样过？岁月漫平，真深深。 公子，当年你风中醉的金条香酒特献情，四娘一家被杀尽，他含泪抱我去逃生。东躲西藏苦颠簸，风声落泪泪如尽，深山被树栖文武，披星戴月共凌晨，天下早见难，百姓苦呻吟。安达有种，罗兰恨难平，血海深仇总要报。沙漠之王徐一兵。 公子，我们也来了你父王，还来为了百姓当年救命之恩。 四娘休得如此，弟妹快扶四娘洗洗去吧。 四娘，随我来。四娘。 王子慢走。 公主。 从今以后，你莫再漂流，就在我家安居吧。 公主盛情，罗兰心领了，怎奈重任在身，但把要事，理当即刻动身。 不能多住几天吗？ 这…… 牛羊向晚归，苍鹰也连巢。17年的流浪漂泊，今天你是回家了呀？ 回家？伊丽。 罗兰，我们回家吧。 不，罗兰没有家，罗兰的家早被安达毁了。罗兰理当联络各部酋长，共商救兵大计。 伊丽明白你的心思，只是我想与你并辔同行，一起去联络各部酋长。 罗兰已经习惯与四娘同行了。 那就请把这块方巾戴在身上，与你一起同行吧。 姐姐，风里雨里，罗兰，怕丢失了它。 那就与它在风里雨里颠沛流浪吧。 刀山火海，罗兰，怕万一。 因为是听着王子的故事长大的，因为做过许多许多与王子在一起的梦，一定喜欢王子，一定要王子朝朝暮暮，日日夜夜，一刻不分，一步不离。 姐姐，依依。姐弟，我与你相约一年之计。 一年之计？ 这一年，我去联络各部酋长。等到明年的今天，各路人马聚集土勒，共救义军，同赴西沙，剿灭俺答。 好，明年的今天，依依在这坡前恭候于你。呀呀，退！ 哎呀，公主，王子来了。 王子来了？王子在哪里呀？王子在哪里呀？ 王子在这里。 呀，退！ 王子在这里。 退！ 王子在这里。 哎呀，退！ 王子在这里。 退！退！退！哎呀，公子，公子，你看，那边是烟尘滚滚。你又在哄我了。哎呀，骗你是小羊羔，你来看，是马队，有好多好多的马呢。喂，伊丽公主在这里。哇！是父王啊！ 哎呀，我的好女儿，离家那么远来迎接父王，真是孝心可嘉，孝心可嘉啊！哈哈哈哈哈哈！哎，女儿，你在找什么呀？ 不知引路之人可好？ 谢公子挂念，我等都好。 你们下去歇歇吧，啊。 啊，父王。 啊？ 不知联络各部酋长共商议兵之事。 你就问这件事吗？ 啊，是啊。 女儿，俺大做你17年，八方社稷名声见，沙漠之王所到处，一呼百应怒朝廷，想呀今日来托了不了众怒女权奸。 你们遇见了安娜。 为此大计得宝剑，兵分两路，绕道而行，悄悄相寻。 不知王子怎么样了？哎呀，父王，女儿都急死了。 王子绕道300里。 300里？ 300里行程。 父王。 须一天。怎么样？我们可以回家去了吧？ 父王，啊？你先回去歇歇吧，待女儿在这里等候。 等候？等一天？ 人家愿意嘛。父王，你还是走吧。 你呀，你呀。 走吧。 好女儿，王子他马上就要来了。哈哈哈哈哈哈！ 马蹄声，对，是马蹄声。喂，伊丽公道，罗兰还在世，罪不无上奥。空奔啊走，一路围攻一路闹。 呀！ 呀！好一个美人儿啊，天天下凡救谁呀？美人儿， 她是伊丽公主，你敢放肆！ 哦，伊丽公主啊，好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 。俺答我早就闻说，公主美貌，天下无双啊。 俺答。 正是孤王，孤曾派人求亲，被沙龙百般推脱。今日你我相会，真是缘分不浅呐！哈哈哈哈哈！来呀，把美人儿请回宫中。 讲道，竟敢放肆！ 请不动，那就与我抢！ 哎呀，公子，他们要抢！你不要，公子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 ！啊，强盗，强盗，强盗！公子，公子！强盗，强盗，强盗！强盗！啊，公子，公子！ 妹妹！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 你怎么样？公子，公子呢？ 公子，公子被俺答抢，抢，抢走。 伊丽，伊丽， 伊丽！罗兰，妹妹，妹妹。 公子，伊丽公子啊！公子，你就像这朵花，孤王本可以撕碎它。你美丽的脸庞儿，让我心，不想你就问你高兴啊。孤王的王妃无几多，从未留传天下。今日封你为王儿，孤要种活你这朵花。 替孤王好好劝劝公子，劝成者有赏，劝不成者， 美人儿，孤王静候佳音。请娘娘梳妆更衣。请娘娘梳妆更衣吧。请娘娘梳妆更衣。请娘娘梳妆更衣吧。安达，安达！ 哎，我的美人儿有何吩咐啊？ 老贼，你命中人死上也不为，我也要杀了你！ 哼，孤王就喜欢你这倔强的脾气。 你杀了我吧，也离你远一些。 你杀一死，孤王就杀1000个姑娘为你陪葬。来！ 娘娘，奴婢替天下的姑娘们给你磕头了。 你愿意吗？好，好一个知趣的美人儿，你立刻去筹办孤王与伊丽公主的大婚庆典。 遵命。 来呀，替娘娘梳妆更衣。 梳妆更衣。安达，安达，你等着吧，我拼将一死，怎不是娘娘的表兄，也是孤王的贵戚呀。有请，有请贵客。 是，有请贵客。 龙颜见过大王。 哦，表兄啊，哎呀，表兄一路上辛苦了。啊，先王！你是人还是鬼啊？ 啊，表兄，你怎么一个人来到这里？ 表妹，闻得表妹大喜，龙颜特地进宫作贺。 哦，来呀，紫竹。 啊，表兄，你怎么一个人来到这里？父王他们怎么没有来呀？ 哎，是啊，莫非沙龙对孤王心存怨怼？ 沙龙酋长他与我一起来了。 哦，他在哪里？为何不进宫而来呀？ 他么，要到半夜三更才能赶进宫来。 半夜三更？ 是啊，是啊。我乃是一个人轮番骑三匹快马赶来西沙，他们一人一骑，而且还带着伊丽公主的百处家长，十几贺礼，半夜三更赶到，还算是快的。 沙龙这一位倒是殷勤得很呐。来呀！命大将军率宫中女将前去迎接，若是怠慢了岳丈大人，唯他是问。是。啊，表兄。 大王。 我怎么越看你越像一个人呐？ 哦，像西沙王宫死去的先王。 不错。 人人都如此说我，害得我啊，差一点就把自己当作那流落在外的西沙王子了。 哦。 哎，可惜啊，是可惜。 可惜什么？ 老天爷只给了我一副相像的容貌，不算的话。 怎么样？ 想我龙颜文武双全，若得了那沙漠之王的玉佩。 你也想要那玉佩？ 有了玉佩就是大王。 你想篡位？ 我若当了大王，伊丽表妹可就不会是你的皇后了。 那我就杀了你！ 杀了我不要紧，只怕伊丽表妹怀恨在心，半夜三更放起一把火来，那也给大王你受得了。哦啊！ 哎呦，美人儿啊，哎，我伤心啊！ 我要你把他赶了出去。 哎呀，他是玩笑话啦。 我是你的正宫皇后，他竟说出这种话来。 他是玩笑话啊。 龙颜，你纵然看不起我这个被抢来的娘娘，也不该如此无礼。来呀，快快把他轰了出去！ 慢！他言辞说客，背上情， 伊丽为我苦用心。 莫非真有蹊跷？ 他稳坐大宫急杀人， 登山进作内应， 几何为好前之心。大王，他若不走也是 美人不可太任性啊！ 不能明夜安娇妻。 离心计。啊，表妹，等你父王进宫来，要留龙颜一看起来，伊丽与他有音信。 问他察觉险象生， 我必须暗中拘捕严审讯， 貌似救火救伊丽， 啥名扶他出宫门？ 今日靖王哪怕是血人相见同归尽，同归于尽。 大王，大事不好了！ 何事惊慌啊？ 据探子回报，罗兰王子已经混进宫来。 罗兰！哈哈！果真是罗兰啊！罗兰啊，罗兰，天堂有路你不走，地狱无门你自来的，给我拿下了！ 罗兰！ 罗兰，你死到临头还敢如此嚣张，快把沙漠之王的玉佩与我交了出来呀！ 混蛋！这玉佩乃是传国之宝，草原我沙漠至高无上的神灵，岂能落在你这豺狼之手？ 与我抢！ 此情放下。 与我抢啊！ 罗兰！罗兰！ 伊丽！金雕，快！ 弓箭手！啊，保住！啊！ 混蛋！千里草原，鸣冤飞腾，今天是你的末日临头了。 哎呀！杀！追！王子，王子，王子，你怎么了，王子？王子，王子，王子，你怎么了，王子？ 眼睛， 眼睛， 眼睛，眼睛， 王子， 眼睛，我的眼睛！ 王子！ 月儿啊，月儿，你高高在上，能看见天下万物，也一定能看见伊丽的，对吗？你告诉她，罗兰想她，罗兰我时时刻刻都在想她呀。伊丽，你到底在哪里？你到底在哪里呀？在哪里？想当初，女子意，喜送终场。总以为大功成，凭此老将。有谁知风波起，心却乱。害得我一生孤寂寞。连日来离歌时，要从真假吧。一声声悲叫金阳。一阵阵寒风送夜凉。一缕缕愁丝剪不断，一重重心事添惆怅。说什么玉盘如今又团圆，为什么不照人间阴人伤？说什么银河西又交金，为什么不照恰桥度牛郎？说什么碧天时星月明，为什么不照一缕水红发？一缕呀，我盼不到金雕传世留踪影，倒是金海角天涯两茫茫，两茫茫，可怜一人心，一客人三秋。明月若有知，当为我心碎。 玉莲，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 玉莲。 罗兰，罗兰。 是的，是的，我看见伊丽，我又看见伊丽了。 罗兰。 只要我一个人弹琴的时候，她就会来到我的身边。可是她不说话，她在哭，她在流泪，她要我去找她，去救她，去帮助她。 可是，沙龙酋长不让你走，满朝文武百官不让你走呀。 是呀，你是罗兰最最亲的亲人，罗兰只有求你了。 杀龙酋长已派出十几师人马到此寻找，且多多劳二番啊！ 我能找到他，只有我能够找到他。 可你是一国之君，要以国事为重啊！ 堂堂一国之君，连一个心上之人都不能保全我。 也许，也许伊丽她已不在人世了。 伊丽若死，罗兰必死，罗兰不死，伊丽她就一定还活在世上。四娘，罗兰求你，罗兰只有求你了。四娘，四娘， 罗兰， 四娘， 念你一片痴情，四娘与你一同前往。 四娘， 趁着夜深人静，我们悄悄地走吧。 我们走吧。阵阵风轻，扑面红。曲曲山路石头 一步一望一道攀，四娘啊，你千万当心给我看。 一牵一拉一生欢，罗兰啊，你小心脚边有冰川啊！ 四娘，四娘，四娘。一脚一探一兜穿，四娘啊，为你颠簸心不安。 一笑一穿一回看，罗兰啊，四娘只要你心喜欢啊。 四娘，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 你怎么了？ 没有什么，我们走吧。 碧血在风吹，只怪烈火未曾吹。 你怎么样了？ 没有什么，没有什么。 我们走吧。 雪呀雪，冰路头，跌跌绊绊往前走。 四娘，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 四娘。四娘，四娘。多谢。解不开，单向罗兰梦里。那日西施穿粉袖，金雕燕娥上小舟，她赏中的是在沙漠中抛下一粒去漂流。奄奄一息生将死，幸被那闭目酋长忽伸救，救人救人难救性，一粒是日夜恍惚不开口。今天啊，道尽的梦中两个后。千团纸雨难伴随。 四娘，我方才做了一个梦，梦中伊丽告诉我，她就在闭门部落。四娘，伊丽就在闭门部落，这一回我们总算找对方向了。 谁？ 谁？ 谁？四娘，我的壶中一滴水也没有了，你的水呢？ 我的水嘛，早就被我喝完了。 没有水，我们真要死在这沙漠之中了。 你呀，你呀，这丧妻的话，岂能随便说的嘛？金雕之母，哎呀，罗兰，金雕它死在这里了呀。 金雕死了，那么伊丽，伊丽呢？ 伊丽来，这墓碑是伊丽立的，她已到过这里，她一定就在附近。 是啊，四娘，怪不得方才梦中伊丽告诉我在闭门部落，闭门部落，四娘，伊丽就在闭门部落。 走出沙漠，就是闭门部落。走，我们去找她。走， 伊丽， 去找她。 伊丽，伊丽，四娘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 ，你怎么了？四娘，你醒醒！四娘，四娘，你怎么了？ 罗兰，四娘这些年与那阎王爷捉迷藏，他总也找不到我。今天他终于找到我。 四娘，不会的，四娘，不会的，不会的，不会的。18年来，为了罗兰，你一家十几口被混得斩尽杀尽。为了罗兰，你东躲西藏，历尽了生死危难。为了罗兰，你没有吃过一顿饱饭，没有添过一件衣裳。 罗兰。 有一回，你得了重病，人人都说你没有救了，可你还是活过来了。你说，因为罗兰要你活，你就不能死。现在，罗兰要你活，你不能死，你要活，你要活下去呀。四娘，你答应我，你答应我。 罗兰，我实话告诉你，我这里还有半壶水。 水？四娘，那你快喝，喝了你就会好的，你就不会死的。 这半壶水，只够一人活3天。若要救我这垂死之人，只怕你我都活不过明天啊！ 四娘，活就一起活，死也一起死。 你胡说！18年了，我们相依为命，到处漂流，受尽了欺凌，受够了苦难。四娘怕你孤独，从不肯远离你一步。四娘怕你忧伤，天天说笑话让你开心。记得在你6岁的那一年，四娘我狠狠地打过你两巴掌。 那是因为我叫你亲娘，你打了我一巴掌；我再叫你一声亲娘，你又打了我一巴掌。我跪倒在你的面前，亲娘，亲娘，你就是我的亲娘，你一把抱紧我，放声大哭。四娘。你说，你不让罗兰叫你亲娘，是要我时时刻刻记住，罗兰是没有亲娘的孩子。罗兰的亲娘早被安达杀死了，我要为我的亲娘报仇啊！ 那你亲娘之仇，你可曾报啊？这安达还活着，你不能死。你的亲生父母不让你死，为了你被那安达杀死的无数周岁小儿不让你死，四娘一家十几口冤魂不让你死。还有伊丽，为了她，你更不能死啊！你现在只要再想到一个死字，都是罪过啊！ 是的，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 你怎么了？是的。 你要找到伊丽，要找回沙漠之王的玉佩，要号令八方杀机的酋长们，追捕安达，讨回血债，让天下百姓过上太平安心的日子。你可要记下了。 我都记下了。 你带上这半壶水， 水，是的。 一直往前走，不要转弯，不要回头，走出沙漠，就是闭门不落。 是娘。 你走吧。 是娘，我不走，我不走啊！ 你走吧。 是娘，我不走，我不走啊！ 你再不走，四娘我又要打，打你。 好，罗兰，听四娘的话，我走，我走。 罗兰。 是这样。 千万记住，不要转弯，不要回头。 不要转弯，不要回头。 罗兰。 是的。 这半壶水要深着些喝呀。 是的，我会深着喝的。 罗兰，你再让四娘看上一眼。 是的。 罗兰。 亲娘，亲娘。 娘是地，娘是天，娘心愿在天地间。 四娘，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 四娘。四娘。 心里边，心里边啊。谁料伊犁病势重，或许日夜守帐中，看仔他为人粗莽，语气冲，未见天意好起哄。俺大我乔装法师来驱魔，行迹为骗玉佩，我要把贵人弄，贵人啊弄。东南西北，四面八方，妖魔鬼魔听着。霍巡王爷，伊犁公子她好一些了吗？ 哎，伊犁公子听到你们的喧闹之声，惊恐不安，魂不守舍，病情更重了。 哎呀，王爷呀，我等做法驱妖魔，细观察作祟之鬼乃什么？那什么法力大无边，须让王爷为了如真人啊。 他是哪方神魔？你是这样从京都来的大法师，都奈何不了他。 王爷啊，你听闻茫茫大沙漠，有一件传世之宝成精么？ 沙漠之王玉佩。 不错啊。 他现在哪里？ 现在伊犁公子的身边呐。为了这沙漠之王成玉佩，千百代多战乱，玉佩上多少冤魂鲜血溅，公子她因仇自驱，真人啊，不真人啊。 依法师之见呢？ 王爷，难道你不想要吗？ 想，想。哎，可是别人的东西，我是不能要的呀。 王爷，难道你真的不知道罗兰王子他 怎么样？ 他已经死了啊！ 此话当真？ 脱了酋长沙龙，现在西萨为王啊！王爷，罗兰王子是不还活着，方才这沙漠之王与美人儿，他为何不派兵马前来寻找啊？ 有理，有理。 王爷，快去伊犁身边取来玉佩，待本法师念咒，驱赶那些依附在玉佩之上的孤魂野鬼。到那时，沙漠之王与美人儿，可就是王爷你的了啊！王爷啊，这可是天意呀！ 天意？ 哎。 哦，一定是天意呀！来人！速速通报四方部落，本王爷要与伊丽公主成婚。 王爷，快取玉佩，待本法师做法驱魔啊！ 哎，不用了。啊？本王爷已与公主成婚，这玉佩嘛，理该归我了。这做法驱魔嘛， 怎么样啊？ 也就罢了。 啊！这真是小偷碰着石骨拉个头，我费尽功力他到手，我稳稳抽到，哎呀，慢慢慢，小不忍则乱大谋，追随左右待机缘。美人玉佩，我全要到手。啊，恭喜王爷，贺喜王爷！ 啊，大法师，你是本王感悟天意，这大恩高德，本王是一定要报答的。就封你为大军师，与本王爷共享天福。 哦，谢王爷。 哎，只是那伊丽公主终日昏昏沉沉，心中只有罗兰王子。 哎，这可好办。 请。来人。 王爷。 有请伊丽公主。 是。 慢，公主有病，身子虚弱，张曼侍候。 是。张曼侍候。 啊，伊丽公主。 你是罗兰吧？ 我是闭门旧帐霍勋。 怎么又不是罗兰？ 伊丽公主，你听呐。 是呀，是。莫非罗兰来迎娶我了？ 伊丽公主，你看呐。 罗兰啊，罗兰，你为我太铺张了呀。 可惜罗兰他已经死了。 你说什么？ 罗兰他已经死了。 不，他要是死了，我怎么还活着呢？ 罗兰如果活着，怎么可能让土勒酋长得继上西萨王位？罗兰如果活着，他怎么不来找你？罗兰他确实死了啊！罗兰死了，死了，死了！ 罗兰！ 哦，公主的病好了。 王爷，已有三位酋长带着贺礼过来闭门。 公主醒转，尔等好生安慰劝解，侍候梳妆更衣。 是。 去见众位酋长。 是。奴婢见过公主。恭喜王妃，贺喜王妃。 王妃？ 是啊。 今日是罗兰的今生。不，琴的是什么人？ 是一个算命的瞎子，听说他是从西山来的。 西山来的？快快有请，快快有请。 命里有时终须有，命里无时莫强求。运去黄金成沙土，运来荒木变绿洲。算命人有礼了。 先生，你是从西山来的？ 正是。小姐若有心事，不妨算上一命。 先生，请坐。尔等退下。 请问小姐，你要算的是谁的命？ 我要算的是西山王子的命。 王子？小姐，你是王子的什么人？ 先生，还是算命吧。 好，那么算命吧。问小姐，王子姓来，王子名，问小姐，他是何年何月何时人？ 罗兰本是王子名，时辰八字未知情。 王子是今年19，好青春，十月初日寅时生，12少中本属龙，问小姐算命灵不灵？ 那么，王子的命到底怎么样呢？ 手抚琴儿心悲凄，我自己送。对面坐上是我心爱人，可叹我一梦不能同。 小姐， 开颜叫声好小姐，王子的名儿你听仔细，他是个眉清目秀聪明儿，西施王公好子弟，父母钟爱视珍宝，传国玉佩做标记，玉佩上沙漠之王四个字，千载万世永不忘。真王实子多欢乐，谁知平地风不起，安达万变遭不应，一家骨肉各分离，四娘忠心救王子，他从宝剑之下逃出去，光阴流水容易过一季，过去又一季。王子长人到17岁，风沙扑面走过的。无意之中女公子。 王子遇见了公主，你怎么会知道的？ 哦，我是从命里算出来的。 算出来的？那么，公主叫什么名字？ 公主的芳名叫伊丽。 叫伊丽，是叫伊丽。 小姐，你怎么会知道？ 王子遇见了公主，后来又怎么样呢？ 公主美貌世少有，那王子今生有。王子白马随人去，公主红云返归。转眼容易到春天，那王子他是满心欢喜来访的，哪知道今日一遇人不见，已被抢去做皇后。王子乔装入宫去，见面难诉相思愁，那流离又要相爱是不能够。陈文达杀死双亲抢公主，一重罪变做两重罪。王子乔装被识破，那金雕去将公主救，不用用杀身咒，文达喷毒去逃走，王子两眼 怎么样？ 看不见。 王子的眼睛怎么会看不见的？ 是的，王子的眼睛和我一样的看不见的。 那么，你的眼睛怎会看不见的？ 我不知道。 那么，公主她呢？ 那公主出外去，漂流。这真是爱河之中起波浪。鸳鸯偏照湖心嘛。王子他不可重返旧皇宫，人间桃花心悲伤，这件衣裳宫门外，到夜里桌上相思忙，一觉醒来无人应，唯有冷雨照寒窗，他只有一曲古琴悲往事，只落得琴声凄凄响叮当。于是他乔装改扮李古通，的四娘，风餐露宿无处当，弹琴把那悲歌唱，为赵新公子飘四方。 王子他有没有找到公主？他会不会死？ 他没有死，他找到了公主。 他找到了公主。那王子他是千希望万希望，真希望找到公主可成双，谁知道相见却是不相识。他将要领抱琵琶别家呀。啊啦！ 你算错了，公子何曾变心肠？公子怎会别家郎？他为她天不磨难死不悔，他为她万里关山去流浪，他为她奄奄一息魂魄散，他为她真相把剑刀藏。待到最后那一刻，王子抱来谁身旁，鲜血喷出平地荒。与王子天上地下去成双，去成双。 罗兰，罗兰，罗兰。罗兰！罗兰！罗兰！罗兰，这是你的玉佩。 我的玉佩，我的玉佩。 你的玉佩。 姐姐。 罗兰。罗兰。 你是何人？竟敢与本王的王妃拉拉扯扯。 他就是西沙王子罗兰。 罗兰？哎，罗兰不是已经死了吗？他怎么可能到这里来呢？ 他没有死，他来找伊丽了。 这大法是真？ 我听说他是死了啊。 这怎么可能？这怎么可能？ 罗兰在此。 沙漠之王，不幸不知王子驾到，死罪呀，死罪！这就是大法师大。混蛋！混蛋！来人，与我抓！陆兰，快把杀母之王的玉佩与我交了出来，不然我就杀了你！ 不得，我看不见，你自己过来拿吧。 这。 哎呦喂，给你！ 我要玉佩，我是杀母之王！ 混蛋！为了这玉佩，你杀死了我的父母，杀死了四娘全家，杀死了无数的婴儿和无辜的百姓，今天是你的末日临头了！ 哈哈哈哈哈哈！为了这玉佩，不知死了多多少少的人。我杀这几个人，又算得了什么？陆兰， 陆兰，陆兰， 啊！啊，给你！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 你怎么了？伊丽，你怎么了？伊丽。 你不要难过，伊丽能够带你走这一道。我好高兴。 伊丽，伊丽。伊丽！伊丽！杀母之王啊，杀母之王！千年百代，百代千年，都说你是坚强，都敬你是神力。八方十几的酋长们为你而臣服，沙漠草原的子民们为你而征战。你让沙漠流血，你使草原荒芜，你让母子们离山哭，你叫夫妻们串通鼻。邪恶你不能惩治，善良你不能佑助，杀小你不能怜悯，真情你不能肺腑怜护。最心爱的伊丽也要离我而去呀！你的坚强在哪里？你的神威在哪里呀？伊丽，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  罗兰， 伊丽， 罗兰， 伊丽， 罗兰， 伊丽， 罗兰，你的眼睛。 我的眼睛，我的眼睛。我看见了啊！